모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 예레미야 말씀을 계속해서 보고 있는데요. 오늘 하나님께서 우리에게 주신 말씀은 26장 16절에서 24절입니다. 제가 말씀을 읽겠습니다. 고관들과 모든 백성이 제사장들과 선지자들에게 이르되 이 사람이 우리 하나님 여호와의 이름으로 우리에게 말하였으니 죽일 만한 이유가 없느니라. 그러자 그 지방의 장로 중 몇 사람이 일어나 백성의 온 회중에게 말하여 이르기를 유다의 왕 히스기야 시대에 모레셋 사람 미가가 유다의 모든 백성에게 예언하여 이르되 만군의 여호와께서 이와 같이 말씀하셨느니라. 시온은 밭같이 경작지가 될 것이며 예루살렘은 돌무더기가 되며 이 성전에 사는 산당의 숲과 같이 되리라 하였으나 유다의 왕 히스기야가 모든 유다가 그를 죽였느냐. 히스기야가 여호와를 두려워하여 여호와께 간구하매 여호와께서 그들에게 선언한 재앙에 대하여 뜻을 돌이키지 아니하셨느냐. 우리가 이같이 하면 우리의 생명을 스스로 심히 해롭게 하는 것이니라. 또 여호와의 이름으로 예언할 사람이 있었는데 곧 기럇 여아림 스마야의 아들 우리아라. 그가 예레미야의 모든 말과 같이 이 성과 이 땅에 경고하여 예언하매 여호와김 왕과 그의 모든 용사와 모든 고관이 그의 말을 듣고서 왕이 그를 죽이려 하매 우리아가 그 말을 듣고 두려워 애굽으로 도망하여 간지라. 여호야김 왕이 사람을 애굽으로 보내되 곧 악볼의 아들 엘라단과 몇 사람을 함께 애굽으로 보냈더니 그들이 우리아를 애굽에서 연행하여 여호야김 왕에게로 그를 데려오매 왕이 칼로 그를 죽이고 그의 시체를 평민의 묘지에 던지게 하니라. 사반의 아들 아히감의 손에 예레미야를 도와주어 그의 백성의 손에 내어주지 아니하며 죽이지 못하게 하니라. 하나님의 말씀입니다. 예레미야 선지자가 남유다 백성들에게 그리고 여호와김 왕에게 뜻을 돌이키지 않고 지금 하고 있는 악된 일들을 멈추지 않는다면 하나님께서 이 나라가 멸망하게 될 것이다 라고 그런 예언을 했습니다. 나라가 망하고 왕이 패위하고 우리가 패배하겠다라는 예언을 듣기 반가워하는 왕이나 지도자들은 없을 것입니다. 여호야김 왕 역시 그러했습니다. 그래서 그와 그의 측근들은 이 예레미야 선지자를 죽이려 듭니다. 그리고 나서 오늘 본문에 몇몇 사람들이 일어나 예레미야 선지자를 보호하기 시작하는데 오늘 아침 저희가 주목해서 보고 싶은 인물들은 이름 없는 그 지방의 장로들입니다. 2절 말씀, 1절과 2절 말씀을 보면 여호와의 이름으로 예레미야가 우리에게 말했다. 때문에 죽일 만한 이유는 아니다. 그리고 그 장로들이 몇 명이 일어나 회중에게 히스기야 때를 기억해라. 히스기야 왕 때에도 미가라는 선지자가 우리가 망할 것이다 라고 돌이키지 아니하면 망할 것이다 라는 똑같은 메시지를 주었는데 히스기야가 그를 죽이지 않고 오히려 그 선지자의 말을 듣고 돌이키고 회개하였다. 여호와를 두려워하였다. 때문에 하나님께서 그 뜻을 돌이킨 그 경험을 하지 않았느냐라고 자신들의 경험과 지난 시간을 회고하며 백성들에게 이야기하고 설득하고 있습니다. 여러분, 이 장로들의 역할과 그들이 소리를 내는 그들의 태도와 그들의 삶을 한번 보십시오. 이 얼마나 근사하고 멋지고 아름답습니까? 당시 장로들이라 한다면 당연히 나이가 많은 그룹들이고 뿐만 아니라 경험과 종교 집단 사회 안에서 굉장히 존중받는 위치에 있는 어른들이었습니다. 이 유다 집단의 어른인 이 지방의 장로들이 일어나서 내가 어렸을 때, 내가 젊었을 때 비슷한 일들이 있었는데 여호와께서 우리가 뜻을 돌이키니 우리를 용서하시고 우리를 다시 새롭게 하여 주셨다라는 그 경험을 지금 이야기하고 있는 것입니다. 이 장로들은 여호야김이라는 굉장히 무자비한 우리가 오늘 읽은 20절에서 23절을 보면 이 여호야김이라는 왕이 얼마나 무자비하게 살인을 일삼는 왕인지 우리가 알 수 있는데 왕 앞에 목숨을 구걸하거나 침묵함으로써 동조하여 자신의 안전과 안위를 지키려는 이들이 아니었습니다. 그들은 일어나서 자신의 삶의 경험을 이야기하고 하나님의 진실하신 말씀과 예레미야의 예언을 우리가 들어야 한다라는 그 진리의 말씀을 수호하는 이들이었습니다.
이 말씀을 오늘 우리의 일상에 그리고 오늘 우리의 하루에 가져와 본다면 어쩌면 오늘 우리의 경험이 그리고 오늘날 우리가 하나님 앞에서 하고 있는 이 경험이 마치 이 지방의 몇몇 장로들이 히스기야 왕과 하나님의 말씀을 기억하던 그 시절처럼 여러분 언젠가 우리가 장로와 같은 이들이 되고 우리가 어떠한 교회나 우리가 어떠한 공동체나 심지어 우리의 자녀와 다음 세대들에게 이 이야기를 해주어야 하는 순간이 분명히 올 수 있습니다. 그리고 그때 말할 만한 순간이 바로 오늘 우리가 살고 있는 일상과 삶과 믿음의 여정의 걸음이죠. 때문에 오늘 하루 살아가는 것 굉장히 중요합니다. 오늘 하루가 4월 2일 오늘 하루가 히스기야가 그 미가 선지자를 죽이지 않고 여호와를 두려워하여 관구함에 그들에게 선언한 재앙의 뜻을 돌이키는 그 경험을 하는 하루가 오늘일 수 있습니다. 사랑하는 여러분, 우리의 신앙의 연차가 쌓여갈수록 우리 안에 이 이름 없는 그 지방의 장로들과 같은 용감함, 용기, 그리고 총기, 과거를 기억하는 그들의 총명함과 또 가감없이 그것을 말할 수 있는 그 용기가 우리에게도 있어야겠고 그 이야기와 여정이 쌓여가는 것이 여러분의 오늘이고 우리의 일상인 줄 믿습니다. 사랑하는 여러분, 히스기야 왕과 같은 옳은 선택을 하고 이 장로들과 같이 때가 되었을 때 우리의 신앙의 경험과 여정을 다른 이들에게 이야기해 줄 수 있는 그러한 성숙한 영적인 어른으로 우리가 자라가고 그 어른으로 우리가 이 땅을 살아가면 좋겠습니다. 우리 함께 기도하도록 하겠습니다. 사랑하는 하나님, 지방의 장로 중 몇 사람이 일어나 온 회중에게 말하였던 그들의 목소리를 듣습니다. 나이가 지긋이 들은 목소리일 것이고 그들의 연륜과 경험이 그들의 진심이 담긴 어쩌면 그들 입에서 나오는 마지막 말일 수도 있는 그 떨리는 노인들의 음성을 오늘 우리가 듣습니다. 히스기야 왕 때도 하나님이 우리에게 그렇게 말씀하셨는데 우리가 여호와를 두려워하고 뜻을 돌이켜 건진받은 경험이 있다라고 증언하는 그 장로들의 고백이 먼 미래에 그리고 오늘날 우리의 고백이 되기를 주님 원합니다. 때문에 오늘의 하루가 그저 지나가는 평범한 하루라기보다 히스기야가 여호와를 두려워하였던 그 하루, 하나님께서 그 뜻을 돌이키신 그 하루, 우리가 회개하고 하나님과의 더 깊은 관계와 올바른 관계로 우리 내면과 관계의 정의를 쌓아가는 그 하루, 그날이 오늘이 되게 하여 주시옵소서. 그 많은 날들이 모여 언젠가 우리가 그 지방의 장로들과 같이 되었을 때에 하나님의 마음과 뜻을 그렇게 용감하게 총기 있게 기억하고 전하는 우리들 되도록 주님 우리의 믿음의 여정을 인도하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 하나님의 살아있는 말씀이 여러분의 인생에도 기쁨으로 충만함으로 살아있기를 기도합니다.